เริ่มต้นราคาเท่าไหร่ครับ แหวนนี่อาจารย์ ก็แล้วแต่ครับ อ๋อ เดี๋ยวนี้ โอ้ แหวนเพิ่นก็งามครับเนาะ เพิ่งเอาแหวนนี่เท่านั้นนี่ อ๋อ 2,500 ไปได้ บ่ เบิ่งกัน โอ้ โอ้ เหล็กพริกขี้หนูด้วยนี่เนาะ บ่แม่นจิ๋ว มันจิ๋วตัวนี่ พลอย พลอยบ่ โอ้ เพิ่นว่า 2,500 ได้เถ้าแก่เพิ่นเนาะ ในงานตลาดพระบ้านนาตาลพี่น้องนี่ ใครจะได้แหวนงามๆ ก็มาซื้อได้เด้อ นี่ มีหลายรุ่นหลายราคาเนาะ อาจารย์เนาะ อาจารย์เมธีเด้อ เพิ่นมาขายแหวนในงานตลาดพระ อันเฮาไปตัดอยู่อะ เฮาต้องไป พระก็มีเด้อ เอาไหน เป็นชุดก็มีเด้อ แบบซื้อแล้วก็แขวนคอได้เลย ในงานตลาดพระบ้านนาตาล มื้อนี้ผู้ข้าปานคำประสม พามาชมงานตลาด เพิ่นได้มาใหม่บ่นี่ ครับผม โอ้ ขายไปแล้วได้มาใหม่อีกแล้วเนาะ โอ้ ตัวนั้นก็ใหญ่ส่ำนี้บ่ ตัวขายไปก็ได้ แม่นบ่ ใหญ่ ใหญ่กว่านี้ตัวนึง โอ้ ได้มาใหญ่อีกแล้วบาดนี้ ขายไปมาวันนี้ใหญ่กว่าเก่า อันนี้แซวอันผีหมอได้พี่น้อง อันนี้แซวผีหมอ อันนี้ไปได้อันไปขัดยามเลี้ยงผีหมอ ผีหมอก็มาซื้อได้ เฮาต้องเรียนรู้นำลาวเฮ็ดได้ ในงานตลาดพระบ้านนาตาล ตำบลนาตาลนะ ทีมงานของอาจารย์เล บ้านอ่างคำเนี่ย เพิ่นเปิดตลาดพระทุกวันศุกร์แล้วก็วันอาทิตย์ เครื่องรางของขลัง รุ่นใดมีหมดนะ ใครได้ก็มาซื้อได้ มาขายได้ ว่าง่ายๆ ทุกวันศุกร์แล้วก็วันอาทิตย์นะ อาจารย์เลเปิดตลาดพระอยู่บริเวณตลาดพระบ้านนาตาล หรือว่าปู่ตาบ้านนาตาลนี่แหละ ใครอยากมาซื้อมาขายก็มาได้ ไปมื้อหน้าให้ 100 ทีมงานของอาจารย์เล บ้านอ่างคำเนี่ย เพิ่นมาเปิดประจำ เฉพาะวันอาทิตย์กับวันศุกร์ มาซื้อมาขายได้ ว่างั้น มื้อใดมีวันศุกร์วันอาทิตย์นี่ ต้องมีได้ เขาเจ้ามาเปิดตลาดพระ เพราะว่ามานี่ ใครบ่จักกับข้าปานคำประสม พามาเบิ่ง ว่าง่ายๆ ในงานตลาดพระเพิ่น จัดให้เลยหัวแล่น พระเช่าเหมามาจากหิ้งเด้นี่ พระเหมามาจากหิ้งเด้นี่ คือพระเหมา พระเช่าเหมามาจากหิ้ง โอ้ มึงไปมึง นี่เริ่มต้นราคา 10 บาทนะคุณพระ จนบ่ได้กินข้าวเลย จักเห็นพระองค์ใดเป็นองค์ใดมีหลายหลาย ตื่นจะได้ หลายเด้อ เอาไปมาลง ในงานตลาดพระบ้านนาตาล ตำบลนาตาล อำเภอเต่างอย